సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. మన టెలిగ్రామ్లో ఉంటుంది, ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ వచ్చింది వీడియో, న్యూ సాంగ్. సూపర్ అంటే సూపర్గా వచ్చింది. అందరికీ నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇంకా వాట్సాప్ గ్రూప్ ఉంది, అందులో కూడా జాయిన్ అవ్వండి ఫ్రెండ్స్. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా కావచ్చు. ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి కంటిన్యూగా, లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది, ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. సో ఫస్ట్ ఫోటో కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్లో ఒక ఫోటో ఉంటుంది కదా, దాన్ని మాత్రమే యాడ్ చేసుకోండి, లాస్ట్ ఫోటో. సో ఇక్కడ 26 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఈ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ నుంచి పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే చివరి వరకు ఇదే ప్రాసెస్, ఇలాగే యాడ్ చేసుకోవాలి. సో 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్గా లాస్ట్ వరకు ఇలాగే మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది, ఇలాగే యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. మొత్తం ఫొటోస్ని పేస్ట్ చేసుకోండి. సో ఇలా 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా సేమ్ ప్రాసెస్, లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. లాస్ట్ ఫోటో 25 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది, ఈ ఫోటోని కాపీ చేసుకోండి. సో లాస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో పేస్ట్, సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఇది కూడా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. వీలైతే ఒకరికి షేర్ చేయండి. సో తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో 1 బై 1 చివరి వరకు 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది, ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో వీడియో లెంత్ ఎక్కువ అవుతుంది కాబట్టి స్కిప్ చేస్తున్నా. సో 25 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్, చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి.
థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.